약초로 백세입니다. 반갑습니다. 자, 오늘은 산에 한번 올라와 봤습니다. 날씨는 굉장히 춥고 차갑습니다. 이 바람이 얼굴을 때리면 얼굴이 따끔따끔할 정도로 매우 추운 날씨입니다. 날씨는 굉장히 추운데 하늘은 굉장히 맑습니다. 자, 오늘은 약초를 촬영하러 나왔습니다. 자, 보이십니까? 자, 이 청무일의 덩굴 열매입니다. 이 뿌리를 토복력이라 하며 이 몸에 참 좋은 약초 중에 하나입니다. 제가 얼마 전에 이 영상에 올려놨습니다. 많은 시청과 구독을 부탁드립니다. 구독과 좋아요도 좀 부탁드립니다. 그래야 저도 힘이 납니다. 자, 오늘은 이 경사가 조금 졌는데 아이고 넘어지겠다. 이 약초에 대해서 이 촬영을 한번 하려고 합니다. 자, 보이십니까? 자, 이 약초 이름은 인동초입니다. 꼭두선이목 인동과에 속하는 덩굴성 낙엽 과목입니다. 생약명은 검은 하입니다. 성질은 서늘하고 맛은 약간 달며 쓴맛이 납니다. 독성을 약간 가지고 있습니다. 꽃이 필 때는 흰색이었다가 지나면서 노랗게 변한다고 해서 검은 하라고 부릅니다. 겨울에 모진 추위도 견뎌내고 꿋꿋이 자란다고 해서 인동이란 이름도 붙여진 약초입니다. 숲이나 이런 구릉지 부근에 잘 자랍니다. 줄기는 이렇게 오른쪽으로 감고 올라갑니다. 약 5m 이상까지 자랍니다. 잎은 이렇게 마주 납니다. 그리고 이 줄기에는 털이 보송보송하게 나 있습니다. 성분에는 루테올린과 알칼로이드, 아키게닌, 그리고 탄닌, 칼륨과 플라보노이드, 이노사이톨, 노니스란, 사포닌 등이 풍부하게 함유된 약초입니다. 효능으로서는 호흡기 질환에 좋은 약초입니다. 뛰어난 항바이러스 작용과 효과를 가지고 있습니다. 외부에서 유입되는 바이러스와 포도상균, 그리고 병원균, 사람의 입속에나 장 속에 항상 있는 장구균을 예방 대체해주는 효과가 큽니다. 낮과 밤의 기온이 심한 요즘 한절기 감기나 기관지 천식의 특효 약초입니다. 감기가 걸렸을 때도 해열작용이 커서 좋은 치료제가 됩니다. 독감을 예방하고 기침과 재채기 증상, 코막힘, 콧물이 줄줄 흐르는 증상을 예방해줍니다. 그리고 폐렴을 예방하여 호흡기 곤란 등의 호흡기 증상과 기침을 하면 심해지는 구토와 복통, 설사 등 소화기 증상도 예방해줍니다. 또한 피로감, 근육통, 두통, 관절통이 함께 오기도 하며 노인이나 만성질환자 등을 사망에 이르게 하는 것을 미리 예방해주고 방지해주는 효과도 굉장히 탁월한 약초입니다. 자, 팔이 아파서 위에서 촬영을 해야 되겠습니다. 고기를 들고 하려니까 목도 아프네요. 폐를 튼튼하고 건강하고 맑게 깨끗하게 해줍니다. 이는 사포닌과 루테올린 성분이 많이 함유되어 있기 때문입니다. 그래서 항균 작용과 항염증 작용, 항바이러스 효과가 뛰어난 약초입니다. 이뇨작용이 탁월합니다. 강력한 항산화 작용으로 체내 활성산소와 노폐물과 독소를 소변으로 배출시키는 뛰어난 약초입니다. 몸이 붓는 부종에도 좋으며 손발이 찬 수족 냉증에도 좋고 허리를 강하고 튼튼하게 만들어주는 약초입니다. 이는 신장 기능을 좋게 해주기 때문입니다. 그래서 신장염이나 방광염, 전리선염, 비대증 효과에 탁월하고 신장에 있는 방광에 있는 결석까지도 제거해줍니다. 그리고 강력한 항암 효능을 가지고 있습니다. 만성염증과 바이러스로 인하여 생기는 악성 종양인 암세포의 종양의 크기를 크게 줄여주는 약초입니다. 암세포만 공격해서 사멸시키는 항산화 작용이 강한 약초입니다. 인체의 다른 장기로 전이되지 않게 하고
면역력을 크게 향상시켜 줍니다. 그래서 폐암이나 위암, 비인암이라면 코와 목구멍에 생긴 암이죠. 그리고 이 복수암을 예방해주는 좋은 약초입니다. 암을 예방하려는 사람과 암 환자들에게 좋은 약초입니다. 이 당뇨병과 합병증 예방에도 좋은 약초입니다. 갑자기 소변을 보고 싶은 증상이 자주 생기는 증상, 목이 마르고 갈증이 심한 소갈증에도 좋습니다. 그리고 먹고 또 먹어도 계속 먹고 싶은 증상을 예방해주는 좋은 약초입니다. 이 당뇨병의 이 특별한 증상이죠. 또한 이 자고 또 자도 이 피곤함이 풀리지 않고 눈이 나빠지고 시력이 감퇴되는 증상, 이 사지 감각이 없고 이 저린 증상도 예방해줍니다. 이 상처가 잘 회복되지 않으며 지혈작용에 문제가 있으며 이유 없이 이 살이 찌거나 빠지는 증상도 예방해줍니다. 이 당뇨병의 이 특징입니다. 그리고 이 모든 것들은 당뇨병을 생기는 증상들입니다. 이들을 예방하여 잘 소변으로 혈당이 빠져나가는 것을 예방하고 췌장의 기운을 북돋아 줍니다. 인슐린의 분비의 양을 적절하게 조절하여 혈당 상승을 억제하고 혈당 수치를 안정시켜 줍니다. 그래서 40세 이후에 제2당뇨병을 예방해주는 아주 좋은 약초입니다. 이 근골동통과 관절염에도 좋은 약초입니다. 염증작용과 이 통증을 없애주는 효과가 탁월합니다. 이 날씨가 나쁠 때나 한절기 때 뼈마디가 쑤시고 아픈 통증인 이 근골동통 그리고 풍수성 관절염에 좋은 약초입니다. 이 근육과 뼈가 쑤시고 이 아픈 통증을 크게 완화해 줍니다. 뼈마디가 쑤시고 아픈 통증, 극심한 무릎 통증, 이 끊어질 듯한 요통과 다리 통증, 저림 현상을 예방해주는 아주 좋은 약초 중에 하나입니다. 여성들의 부인병과 피부 미용, 미백 효과도 탁월합니다. 냉대화와 이 월경불순, 생리통, 월경가다, 방광요실금, 불임증, 불감증, 유산방지, 열오름, 어지럼증, 음부 가려움증에도 좋은 약초입니다. 강력한 항산화 작용으로 피부 세포의 활성산소를 없애줍니다. 노화된 피부 세포를 몰아내고 노화를 방지해줍니다. 검버섯과 얼굴을 검게 만드는 멜라민 색소의 침착 방지와 콜라겐 형성의 활성화로 피부를 굉장히 깨끗하고 맑게 해주는 약초입니다. 얼굴빛이 좋아지고 여드름과 기미, 잡티, 잔주름을 없애주어 피부를 건강하고 탄력있게 만들어줍니다. 그래서 최근에 화장품의 원료로 가미되어 시판 중에 있는 약초이기도 합니다. 자, 날씨가 굉장히 차갑습니다. 손이 둘둘둘둘 떨립니다. 고혈압과 고지혈증에도 좋은 약초입니다. 혈액을 맑고 깨끗하게 하여 동맥의 혈압 상승을 억제하여 혈압을 안정시켜줍니다. 혈관에 쌓인 어혈과 혈전을 녹여줍니다. 혈액에 쌓인 중성지방과 나쁜 콜레스테롤을 억제하여 혈액순환을 원활하게 해주기 때문입니다. 혈액이 탁하고 끈적끈적한 고지혈증도 개선해주어 전반적인 신체의 대사율을 굉장히 좋게 만들어주는 약초입니다. 꽃이 좋느냐 잎줄기가 좋느냐 그런 논쟁도 많이 있었던 그런 약초 중에 하나입니다. 잎과 줄기는 가을과 겨울에 채취하여 그늘에 말려 줄기를 적당하게 썰어 약 10g과 물 850cc를 넣고 달여서 복용하시면 됩니다. 꽃을 채취하여 그늘에 말려 약 8g과 물 500cc에 넣고 끓여 하루 2~3잔 정도 나누어 마시면 좋습니다. 꽃은 말려서 술을 담그어 먹으면 신장병의 효험이 커서 비뇨기 질환에 굉장히 좋은 꽃입니다. 고추가 된다는 그런 뜻이죠.
이 코로나로 인해 다시 주목받고 유명세를 탄 약초 중에 하나입니다. 이 항바이러스 작용이 탁월하고 이 호흡기 질환에 굉장히 좋은 약초입니다. 자, 오늘은 산에 올라와서 이 추운 날씨에도 이 좋은 약초를 촬영하니까 기분이 뿌듯합니다. 자, 오늘은 인동초에 대한 효능과 촬영을 마치고 약초로에서는 물러갑니다. 감사합니다.